నమస్తే, నేను మీ కేఎస్ నాయుడు. కేఎస్ నేను సైతం ప్రశ్నిస్తే యూట్యూబ్ ఛానల్ స్వాగతం. ఏపీలో రాజకీయాలు దారి తప్పుతున్నాయి. ఇది వాస్తవం. ఎవరు అవునన్నా కాదన్నా, ఒప్పుకున్నా ఒప్పుకోకపోయినా ఇది వాస్తవం. ఎందుకు చెప్తున్నానంటే, గత వైసీపీ ప్రభుత్వంలో లా అండ్ ఆర్డర్ విషయంలో కంట్రోల్ తప్పిందని అంటున్నారు. తర్వాత ప్రజలను పట్టించుకోలేదు, కార్యకర్తలను పట్టించుకోలేదు అనే ఉద్దేశంతో వాళ్ళు బాగా నిరాశ నిస్పృహలతో ఉన్నటువంటి మాట వాస్తవం. ఎందుకంటే ఏ కార్యకర్తకైనా సెక్యూరిటీ అనేది ఉండాలి, అది లోపించిందన్నది వాస్తవం గత ప్రభుత్వంలో. సో ఆ వైసీపీ గవర్నమెంట్లో చేసినటువంటి అన్యాయాలని ఏలెత్తి చూపడంలో ప్రస్తుతం కూటమి ప్రభుత్వం సక్సెస్ అయిందని అనుకోవాలి. అయితే ఆ సందర్భంలో లోకేష్ గారు రెడ్ బుక్ పెట్టినాడు. అంటే అన్యాయం చేసినటువంటి వ్యక్తులను చట్టపరంగా శిక్షిస్తాము అని. కానీ అది ఇప్పుడు ఆ రెడ్ బుక్ని బేస్ చేసుకొని కింది స్థాయి నుంచి కూటమి ప్రభుత్వం ఎలక్ట్ అయినప్పటి నుంచి ఎలాంటి పరిస్థితులు ఎదుర్కొన్నారో అది అందరూ యావత్ రాష్ట్రం మొత్తం భారతదేశం కూడా చూస్తూ ఉంది. సో వాటిలో కొన్ని తప్పులు కాదని మనం అనలేము, కానీ వాస్తవంగా ఇలా చట్టాన్ని తమ చేతుల్లోకి తీసుకోవడం అయితే ముమ్మాటికి తప్పే. అయితే దీంట్లో నేను ఒకటి చెప్పదలుచుకుంటున్నది ఏంటంటే, అదేవిధంగా వైఎస్ జగన్మోహన్ రెడ్డి కూడా కొత్త పందాకే వస్తున్నట్టున్నాడు. ఏంటి, వీళ్ళు రెడ్ బుక్, వాళ్ళు గుడ్ బుక్. గుడ్ బుక్ అంటే మంచి కార్యకర్తలను కాపాడుకోవాలి. ఇప్పటికైనా జగన్మోహన్ రెడ్డిలో పశ్చాత్తాపం వచ్చిందో లేదో నాకైతే తెలియదు, కానీ జగన్మోహన్ రెడ్డి గారు కానీ కరెక్ట్గా కానీ ఆర్గనైజ్ చేసుకోగలిగితే వాళ్ళకు ఉన్నటువంటి ఓట్ బ్యాంక్ షేరింగ్కి కార్యకర్తలు భయపడాల్సిన అవసరం ఉండదు. కానీ ఈ మధ్యకాలం జరుగుతున్నటువంటి ఎన్నో రకాల సన్నివేశాలు మనం చూస్తున్నాం కదా. వీళ్ళు వాళ్ళ మీద, వీళ్ళ మీద ట్రోల్స్, మేమ్స్ ఇవన్నీ చూస్తున్నాం. అయితే ఇప్పుడు ఏదైతే కూటమి ప్రభుత్వంలో వచ్చినటువంటి జరుగుతున్న సన్నివేశాలు ఏదైతే ఉందో అవి మళ్ళా కానీ వైసీపీ గవర్నమెంట్ కానీ అధికారంలోకి వస్తే దీనికి మించి ఉంటాయనేది కొంతమంది మాట్లాడుకుంటున్నటువంటి వ్యక్తులు. ఎందుకంటున్నానంటే, ఒక వ్యక్తిని మనం హింసించినప్పుడు, వాడి సహనం కోల్పోయినప్పుడు ఖచ్చితంగా వాడు తిరగబడతాడు. పిల్లైనా సరే ఇంట్లో బంధించి రోజు కొడతా ఉంటుంది, పిల్లలాగా తిరగబడుతుంది. కాబట్టి ప్రతీకార రాజకీయాలను వదిలేస్తే రాష్ట్రంలో ప్రజలకు కావాల్సినటువంటి అవసరాలు, ఉద్యోగ అవకాశాలు, పరిశ్రమలు వీటి మీద దృష్టి పెట్టకుండా ఎంతసేపటికి ఆ గవర్నమెంట్ అది చేసింది, ఈ గవర్నమెంట్ ఇది చేసింది ఇవి కాదు. మీరు వచ్చిన పని ఏంటి, మీరేం చేయాలనుకున్నారో అది ప్రజలకు చెప్పండి. మళ్ళీ విశ్వసనీయతని పొందండి. మళ్ళీ అధికారానికి రావడానికి మీరు చేసేటటువంటి ప్రయత్నాలు చూడండి. ఎందుకంటే అసాధ్యం అంటే సాధ్యం కానటువంటి హామీలు ఇచ్చి మళ్ళా మాట తప్పడం అనేది కరెక్ట్ కాదని నా అభిప్రాయం. ప్రజల్లో మాత్రం వ్యతిరేకత అయితే ఉంది. దాంతో పాటుగా ఎమ్మెల్యేల యొక్క పనితీరు కూడా నీచాతి నీచంగా చూస్తున్నారు ప్రజలు. కానీ ఏదైనా సమస్యలు చెప్పుకోవడానికి పోతున్నా కూడా మాకేంటి, మేము ఎలక్షన్లో అంత ఖర్చు పెట్టాం, ఇంత ఖర్చు పెట్టాం, మాకేంటి, మా ప్రభుత్వం అనే ఒక అహంకార ధోరణితో ఉన్నారు. దీన్ని చంద్రబాబు నాయుడు గారు కొంచెం గుర్తించి దీని మీద ఒక ప్రక్షాళన కానీ చేయకపోతే నెక్స్ట్ రాజకీయ సమాధులైతే ఏర్పాటు అవ్వడం తథ్యం. థ్యాంక్ యూ.